މިއަދުގެ ކުރިއަށް މިއޮތް އިންޓަވިއު އަޅުގަނޑު ހާއްސަ މިކޮށްލަނީ އެފަދަ ޖަމިއްޔާއަކަށް، އިޖްތިމާޢީ ދާއިރާގަ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަގުނަ ތަފާތު އެކި އެކި މަސައްކަތްތަކެއް ކުރަމުން ގެންދާ ޖަމިއްޔާއަކާ ބެހޭ ގޮތުން، ތިބޭފުޅުންނާ ހަމައަށް އެ ބޭފުޅުންގެ މަސައްކަތްތަކާ ބެހޭ ގޮތުން މައުލޫމާތު ހިއްސާ ކޮށްލުމަށްޓަކާ ހިދުމަތް ޖަމިއްޔާގެ ފަރާތުން ދެ ބޭފުޅަކު އަޅުގަނޑުމެންނާއެކު މިވަގުތު ސްޓޫޑިއޯ ވަޑައިގެން އެބަ ތިއްބެވި. އެގޮތުން އަޙްމަދު ރަޝީދު، މާކެޓިން އެންޑް ޕަބްލިކް ރިލޭޝަންސް އެޑްވައިޒަރ އަދި ހިދުމަތް ޖަމިއްޔާގެ ސްޕޯކްސް ޕާސަން އަޙްމަދު ފަޔާޒް، ދެ ބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން އިނގޭތޯ ޕްރޮގްރާމަށް. ޝުކުރިއްޔާ. ކިހިނެއްތޯ ހާލު އަޙްވާލު؟ ވަރަށް ބަރާބަރު. އަލްޙަމްދުލިއްލާހް. ދެން އަޅުގަނޑު ހަމަ ކުރިންވެސް ފާހަގަކުރެވިހެން އިޖްތިމާޢީ ދާއިރާގަ އަޅުގަނޑުމެންނަށް ވަރަށް ފާހަގަކޮށްލެވޭ ޖަމިއްޔާ ގޮތުގަ ހިދުމަތް ޖަމިއްޔާ ފާހަގަކުރެވިފަ މިއޮތީ. ކޮންމެސް ވަރެއްގެ ތައާރަފަކާ އެކުގަ ކޮންކޮން ކަންތައްތަކެއްތޯ ތިބޭފުޅުންނަށް ކުރިއަށް މިއޮތީ، އަނެއް މި ރޭވިފަ މިއޮތީ އަޅުގަނޑު ކޮންމެސް ވަރަކަށް ބަލާލަން ބޭނުން އިނގޭތޯ. އާދެ، ހިދުމަތް ޖަމިއްޔާ މި އިންސާނީ އެހީގެ ހަމަ ވަރަށް ބޮޑު މަސައްކަތެއް ހަމަ ކުރަމުން މި އަންނަނީ. ދެން ހިދުމަތް ޖަމިއްޔާ ޖުމްލަކޮށް އަނެއް ރާއްޖެއާ ރާއްޖޭން ބޭރުގަ ވަރަށް ގިނަ ޕްރޮގްރާމްތައް ހަމަ ވަރަށް ގިނަ ކަންތައްތައް ކުރަމުން މިހާރުވެސް އެބައާދެ. ދެން ފާއިތުވެދިޔަ ހަމަ މި ޖަމިއްޔާގެ ކުރު ތާރީހުގަ އަދި ދެ އަހަރުން މިހާރު ތިންވަނަ އަހަރަށް އަންނައިރުގަ އަޅުގަނޑުމެން ވަރަށް ގިނަ ކަންކަން ހާސިލްވެސް ކުރެވިއްޖެ. އޭގެ ތެރެއިން އެންމެ ބޮޑެތި ކަންތައްތަކަށް ބަލާއިރުގަ ރާއްޖޭގަ އިޖްތިމާޢީ ގޮތުން ކަންކަން ބޭނުންވެފަ ތިބި ފަރާތްތަކަށް އެކަންކަން ފޯރުކޮށްދިނުމާ، އިންސާނީ އެހީގަ ރާއްޖެއާ ރާއްޖޭން ބޭރުގަ ވެސް ހަމަ ބޮޑެތި ޕްރޮޖެކްޓްތައް ހަމަ ކުރިއަށް އެބަގެންދޭ. އޭގެ ތެރެއިން ހަމަ ވަރަށް ފާހަގަކޮށްލާނަން އަޅުގަނޑުމެން ކޮންމެ ރަމަޟާން މަހެއްގަ މިސްކިތް ބިނާކުރުން އަދި ރޯދަ ވިއްލުމުގެ ހަމަ ކަންތައްތައް އަޅުގަނޑުމެން ހަމަ ރާއްޖެއާ ރާއްޖޭން ބޭރުގަވެސް ކުރިއަށް އެބަގެންދާ. ދެން މިވަގުތު ރާއްޖޭގެ ހަމަ ބޮޑެތި ހަމަ މަސައްކަތްތަކެއް މިހާރުވެސް އެބަ ކުރެވޭ. އެހެންވީމަ އެއީ ޖަމިއްޔާއިން މިހާރު ހަމަ މި ކުރިއަށް ގެންދާ މަސައްކަތްތަކެއް. ދެން އަޅުގަނޑު މި ޖަމިއްޔާއަކީ ހަގީގަތުގަ މި އަޅުމެން ހަމަ މި އިންސާނީ އެހީއަށް މި ބޭނުން ޖެހިފަވާ ފަރާތްތަކަށް އެ އެހީތެރިކަން ފޯރުކޮށްދޭން ވަރަށް ބޮޑަށް ބޭނުންވެފަ ތިބި ހަމަ މި ބްރަދާންކޮޅެއް ހަމަ މި ފެށި މަސައްކަތެއް މި. މާނައަކީ މީގަ ބޮޑަށް އޮންނާނީ ހަމަ އިންސާނީ އެހީގެ މަސައްކަތް. ދެން އޭގެ ތެރެއިން ޕްލަސް ހަމަ މި ވަރަށް ބޮޑަށް އިސްކަން ދެވޭނެ ދިވެހި ރާއްޖޭގެ ދެންމެ ތި ފާހަގަކުރެއްވި ގޮތަށް ޒުވާނުން ބިނާކުރުމާ މިކަހަލަ ދެން ހަމަ މި އަދި ހަމަ އެހެން މިކަ މި ތަފާތު އެކި އިޖްތިމާޢީ މަސައްކަތްތައް ކުރުމަށް ވެސް ހަމަ ދީނީ ދަޢުވަތުގެ މަސައްކަތާ މިކަހަލަ ކަންތައް ހަމަ ކުރިއަށް ދޭ ބައެއް ޚިދުމަތް ޖަމިއްޔާއަކީ އެކަހަލަ ޖަމިއްޔާއެއް. ދެން ފަޔާޒް ހަމަ އަޅުގަނޑު ހަމަ މި ހިތަށް އަރާ އިނގޭތޯ ހަމަ ކުރިންވެސް ތި ފާހަގަކޮށްލިހެން ޒުވާނުންގެ މި ބައިވެރިވުން އެހެންނޫންތޯ ތި ބޭފުޅުންގެ މި ހަރަކާތްތަކުގަ، ކުރިން އަޙްމަދުގެ ވާހަކަވެސް ފާހަގަކޮށްލައިފި، އަނެއް ރަމަޟާން މަހުގެ ތެރޭ ޚާއްޞަ ކުރެވިގެން ނުވަތަ މި މިސްކިތް އެޅުމާ އެހެންނޫންތޯ މި ރޯދަ ވިއްލުމުގެ ކަންތައްތަކުގަ މި ހުންނަ ޕެކޭޖްތައް ހަމަ ތައާރަފްކޮށްގެން އެ ނުލިބޭ ފަރާތްތަކަށް ފޯރުކޮށްދިނުމުގެ ކަންތައްތައް. އަނެއް ކިހާ ވަރަކަށް ތިބޭފުޅުންނަށް އަނެއް މި ފާހަގަކުރެވޭތޯ މި ޒުވާނުންގެ ބައިވެރިވުން ތިބޭފުޅުންގެ މި ހަރަކާތްތަކުގަ އަދި ކުރީ ފެށިއިރާ މިހާރާ ކޮންމެސް ވަރަކަށް ބަލާއިރުގަ ކޮބާތޯ މި ބޮޑަށް ފާހަގަކުރެވޭ ތަފާތަކީ؟ މިހާރު ހަގީގަތުގަ ޒުވާނުން ބިނާކުރުން މިއޮތީ. އަދި މި އަޅުމެންގެ ހަމަ ސަރުކާރަށް ވިސްނާލި ކަމުގަ ވީނަމަވެސް އަޅުމެން ވަރަށް ބޮޑު އިސްކަމެއް އެބަދޭ ޒުވާނުން ބިނާ ކުރުމަށް. އެ އަޅުމެންގެ ޒުވާނުންގެ ތެރެއިން ފުދޭވަރަކަށް ބޮޑު ބައެއް އަޅުމެންނަށް މި ފެނިގެން މިދަނީ އެންމެ އެކަށީގެންވާ ގޮތެއްގައި ނޫން އެ ބޭފުޅުންގެ މަސައްކަތްތަކާ އެ ބޭފުޅުންގެ ދިރިއުޅުން ބައްޓަންވެފަ މިއޮތީ. އެހެންވީމަ އަޅުގަނޑުމެން ވެސް ހަމަ އެގޮތުގެ މަތިން އަސްލު ރަނގަޅު ދިމާލަށް ޒުވާނުން ގެންދިއުމަށްޓަކާ ހަމަ އެ މި ފެށީއްސުރެސް އަދި އަޅުމެންގެ ޖަމިއްޔާ މިވީ ކުޑަ ދުވަސްކޮޅު ތެރޭގަ ހަމަ ފެށީއްސުރެވެސް މި މަސައްކަތްތަކެއް އެބަ ކުރެވޭ. އެގޮތުން މިސާލަކަށް މި އަންހެން ކަނބަލުންނަށް ބެލިކަމުގަ ވީނަސް އަޅުމެން މިދިޔަ އަހަރުވެސް ގެންދިޔަމު ފެހުމުން ފަހަން ދަސްކޮށްދީ، އަދި އެ ފަހާ އެ ތަކެތިން މި ވިޔަފާރި ކުރާނެ ގޮތް ދަސްކޮށްދިނުމަށްޓަކާ ހަމަ ޚާއްޞަ ޕްރޮގްރާމްތަކެއް ގެންދިޔަމު. އެގޮތުން ހަމަ މި ފަސް ރަށެއްގަ 150އަކަށް މި ކަނބަލުން އަޅުމެން ވާނީ ހަމަ ތަމްރީން ކޮށްދެއްވާފަ، މި އެކި އެކި ހަމަ ޓްރޭނިން ދެވިފަ ވާނީ. އެއީ ދެން ހަމަ މި ގޭގަ ތިބެގެން އަބުރުވެރިކަމާއެކު އެ ކަނބަލުންނަށް ހަމަ ވިޔަފާރި ކުރެވޭނެ ގޮތަކާ އަދި ވިޔަފާރި ކުރާ އިރުގަ އެ ބޭފުޅުން އެ ކަނބަލުން ތައްޔާރު ކުރާ ތަކެތި ވިޔަފާރި ކުރެވޭނެ ގޮތެއް. ދެން ހަމަ އެއާއެކު މިހާރު އަޅުމެން ހަމަ އޭގެ މި ޒުވާނުންނަށް ފޯކަސް ކޮށްގެން، މާނައަކީ ޒުވާނުން ގޮތުގަ ބޮޑުވާން މި ތިބި ފަރާތްތަކީ މިހާރު ޓީނޭޖްގަ ތިބި ބޭފުޅުން. އެގޮތުން ހަމަ ޒުވާން ޚަތީބުން، ޒުވާން އިމާމުން ތައްޔާރު ކުރުމަށްޓަކާ މިހާރު އަޅުމެން މި ފަށައިގެން އެބަ އުޅެން ޕްރޮގްރާމް. އޭގެ ތެރެއިން ފުރަތަމަ ޕްރޮގްރާމް ވަނީ އަލިފް އަލިފް އުކުޅަހުގަ ކުރިއަށް ގެންދެވިފަ. މި އަޅުމެންގެ ހަމަ ޕާޓްނަރަކީ މި އަޅުންނަކީ ވެސް މި ހަމަ އުކުޅަސް ހޯޕްގެ ރައީސް. އެއީ ޚިދުމަތް ޖަމިއްޔާ އަދި އުކުޅަސް ހޯޕް މި ހަމަ ކޮލަބަރޭޓްވެގެން ރާއްޖޭގެ ހުރިހާ މަސައްކަތެއް ކުރާނީ. ދެން އަނެއް މި އުކުޅަސް ހޯޕުން އޭތި ލީޑް ކުރާނީ. އެގޮތުން ހަމަ މިހާރު އަޅުމެން ތައްޔާރުވެފަ މިވަނީ ހަމަ މި ފިއުޗާ އިމާމް ޕްރޮގްރާމް ރާއްޖޭގެ ހަ ރަށެއްގަ ކުރިއަށް ގެންދަން. އެގޮތުން ހަމަ މި މަހު 29ގަ އިރާދަކުރެއްވިއްޔާމު މި ހިރިލަންދޫގަ އިންޝާﷲ ހަމަ ފަށަން މިހާރު އިއުލާން ވެސް ކުރެވިފަ ވަނީ. އެހެންވީމަ އެވެސް ހަމަ އެކޭ މި ސަރުކާރުގެ މިއޮންނަ ޕޮލިސީއަކީ ހަމަ މި ޒުވާނުންނަށް އިތުރު ފުރުސަތުތައް ހޯދައިދީ އެ ތަމްރީނުކޮށް އަދި ހެޔޮ ގޮތުގަ މި ރަނގަޅު ދިމާލުގެ އެކި އެކި ދިމަދިމާލުން އެކި ވަޒީފާތައް ހޯދޭނެ ގޮތްތަކަށް އެ ބޭފުޅުން ތަމްރީނު ކުރުން. އެހެންވީމަ އެގޮތުގެ މަތިން ހަމަ ވަރަށް ގިނަ ޕްރޮގްރާމްތައް އެބަ ހިނގޭ ތަފާތު ޕްރޮގްރާމް. އާދެ. ދެން އަޅުމެންގެ ހަމަ ޓީވީގެ ސްކްރީނުން ވެސް މިހާރު ތި ފެނިގެން ދަނީ އަދި ހިދުމަތް ޖަމިއްޔާގެ ފަރާތުން މީގެ ކުރިން ހިންގިފައިވާ ތަފާތު އެކި އެކި ހަރަކާތްތަކުގެ އަނެއް ފޮޓޯތައް ތަސްވީރުތަކުން ފެނިގެން މިދަނީ. ދެން ހަމަ މި ފޮޓޯތައް ފެންނަމުން ދާއިރު ހަމަ އަޙްމަދަށް އަނެއް ސުވާލެއް ކޮށްލަން ހަމަ ވަރަށް ބޭނުން ގޮތަށް މިހާތަނަށް އައިއިރުގަ ތިބޭފުޅުން ތަފާތު ގިނަ ކަންތައްތައް މިހާރު މިހިރީ ކުރެވިފަ ވަރަށް ގިނަ މަސައްކަތްތައް ކުރެވިފަ އައިއިރުގަ އަނެއް ކުރިއަށް އިނގޭތޯ މިހާރު ހިދުމަތް ޖަމިއްޔާގެ ފަރާތުން ކުރިއަށް ރޭވިފަ ވަނީ ކޮންކޮން ހަރަކާތްތަކެއް؟ ހިދުމަތް ޖަމިއްޔާ މިހާރު މި ތައްޔާރުވަމުން މި އަންނަނީ އަޟްޙާ އީދަށް. އަޟްޙާ އީދުގަ އުޟްޙިޔާގެ މަސައްކަތަށް ވަރަށް ބޮޑަށް ތަރުތީބު ކުރެވިފަ މިވަނީ. އޭގެ ތެރެއިން އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ހާއްސަ ކޮށްލާނަން، މުސްލިމް ހަމަ އާބާދީތަކުގެ ތެރެއިން ހަމަ އެންމެ ބޭނުން ޖެހިފައިވާ ތިބި ތިން ސަރަހައްދެއްގަ އަޅުގަނޑު މި އަހަރުގެ ޕްރޮގްރާމް ކުރިއަށް މިދަނީ. އޭގެ ތެރޭގަ ބަންގްލަދޭޝްގެ ރޮހިންޔާ ކޭމްޕް، އަދި އޭގެ އިތުރުން ޓެންޒޭނިއާގެ ހަމަ ފަގީރު ވިލެޖެއްގެ ޕްރޮގްރާމް ކުރިއަށް ދާނެ. ގެރި ކަތިލައިގެން އޭގެ ހިއްސާއެއްކަން ހަމަ މިންވަރެއް ހަމަ ޕޭ ކޮށްލައިގެން ހަމަ ދިވެހި ރައްޔިތުންނަށް މި ޕްރޮގްރާމްގަ އެބަ ބައިވެރިވޭ. ދެން އަޅުގަނޑުމެން މި ޕްރޮގްރާމް ހަމަ ތަރުތީބު ކޮށްގެން ކުރިއަށް ގެންދަނިކޮށް އަޅުގަނޑުމެންނަށް ހަމަ އުފާވެރި ހަބަރާއެއްކޮށް މިއައީ ޣައްޒާއަށް އަޅުގަނޑުމެންނަށް އެތަނުގަ ތިބި ހަމަ މުސްލިމް އަޚުންނާ އުޚުތުންނަށް މި އުޟްޙިޔާގެ އުފާވެރިކަން އަދި އެ ފަރާތްތަކަށް ހަމަ ފޯރުކޮށްދިނުމުގެ ޕްރޮޖެކްޓް ވެސް ހަމަ ކުރިއަށް ގެންދެވޭ ގޮތަށް. އެހެންކަމުން އެ ތަނުގަ ތިބި އަޅުގަނޑުމެން ނޯތް ޣައްޒާގަ އެ ތިބި ހަމަ މުސްލިމް އަޚުންނާ އުޚުތުންނާ ހަމަޔަށް ހަމަ ގެރި ކަތިލައިގެން އޭގެ މަސް އަދި ހަމަ ފިނިކޮށްގެން ދަޅުގަ ވިޔަސް ހަމަ އެބޭފުޅުންނާ ހަމަޔަށް ފޯރުކޮށްދެވޭނެ ގޮތަށް ނޯތް ޣައްޒާގެ ހަމަ ބޯޑަރުތަކުން އެ ފަރާތަށް ހަމަ ރައްދު ކޮށްދެވޭނެ ގޮތަށް މިހާރު ވަނީ ޕްރޮޖެކްޓް ހަމަ ތައްޔާރު ކުރެވިފަ. އެހެންވީމަ އަޅުގަނޑުމެންގެ މީސް މީޑިއާގެ ވަސީލަތްތަކުގަ އެކަމާ ގުޅުން ހުރި ހަމަ މައުލޫމާތުތައް ހިއްސާ ވެގެން ދާނެ. ދެން އަޅުގަނޑުމެން ހަމަ ޣައްޒާގެ ވާހަކަ ހަމަ ފާހަގަކޮށްލީމަ އަޅުގަނޑުމެން ހަމަ މީގެ ހަމަ ކުޑަދުވަސްކޮޅެއް ކުރިން ހަމަ ދެންމެ ހަމަ ސްކްރީނު އެ ފެނުނު ގޮތަށް ފަޔާޒާ އަޅުގަނޑު ހަމަ ޓީމު އެއްކޮށް މިއައީ މެލޭޝިޔާގަ އަނެއް މިސްރުގެ ބޯޑަރު ހުރަސްކޮށް، އެކި ކަހަލަ އަނިޔާތައް ވެގެން ޔަތީމުންގެ ގޮތުގަ ތިބި ތުއްތު ކުދިންނާ ބައްދަލުކޮށްފަ ދިވެހިންގެ އެހީތައް އެ ފަރާތްތަކަށް ހަމަ ފޯރުކޮށްދީފަ. އެ ފަރާތްތަކުގެ އިޙްސާސްތަކާ، އެ ފަރާތްތައް ދިވެހި ރައްޔިތުންނަށް ޝުކުރު އަދާކުރުމާ، މި ކަހަލަ އުފާވެރި މާހައުލެއްގަ އަޅުގަނޑުމެން ހޭދަކޮށްފަ މި. އެހެންވީމަ، ހަގީގަތުގަ މި ފުރުސަތުގަ ޣައްޒާއަށް ދިވެހި ލޮބުވެތި ރައްޔިތުން ހިދުމަތް ޖަމިއްޔާ އުކުޅަސް ހޯޕަށް ހަމަ އިތުބާރު ކުރައްވައިގެން އެ ދެއްވާ ދީލަތި އެހީ އެ ފަރާތްތަކަށް ލިބޭ ކަމުގެ ޔަގީންކަން އަޅުގަނޑުމެން ހަމަ މި އުފަލާއެކު ފާހަގަކުރާ ހާލުގަ ދިވެހި ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކޮށްލަން ބޭނުންވޭ. ދެން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން އަދި މިހާރު ހަގީގަތުގަ މި ގުރުބާނީ، އަޅުގަނޑުމެން ގުރުބާނީ ޕްރޮގްރާމަކީ އެއީ މި ރާއްޖޭގެ ރައްޔިތުން ހަގީގަތުގަ ހިތަށް އަރާފާނެ، މި ބައި ބޭފުޅުން ހިތަށް އަރާނެ ކީއްވެގެންބާއޭ ރާއްޖޭން ބޭރުގަ ކަތިލެވޭ ގޮތަށް މި ހަމަޖައްސާ މި ކުރިއަށް ގެންދަނީ. ހަގީގަތުގަ ރާއްޖޭގަ މި ވަރަށް މުހިއްމު، ގަދަވެގެންވާ ސުންނަތެއް. އަޟްޙާ ޢީދުގަ މުސްލިމުންނަށް އެންމެ މުހިއްމުވާ އެއްކަންތަކަކީ ޢީދު ނަމާދު. އެއަށްފަހު އަޅުމެން ހަމަ އެންމެ ބޮޑަށް މި އިސްކަންދޭން ޖެހޭ އެއްކަމެއް އެއީ ޤުރުބާނީގެ މައްސަލަ. އެކަމަކު އަޅުމެންނަށް މިވާ ގޮތަކީ މިހާރު ރާއްޖޭގަ ވެއްޖިއްޔާމު ކަތިލަން ވެއްޖިއްޔާމު ހަމަ ގިނަ ބޭފުޅުން ވެސް ލިބޭނެ. އަދި ލިބޭ ބަޔަކަށް ލިބޭނީ ވެސް ވަރަށް އަގުބޮޑުކޮށް ބަކަރި ލިބެނީ ގާތްގަނޑަކަށް 10,000 ޕްލަސް ހަމަ އުޅޭނެ. އެހެންވީމަ އަޅުމެން މި ފުރުސަތު ހަގީގަތުގަ މި ސުންނަތް އަދާކުރަން ބޭނުންވާ ފަރާތްތަކަށް މި އޮތީ މި ފުރުސަތު ހުޅުވާލާފަ. އެގޮތުން ހަމަ 1500 ރުފިޔާ ޚަރަދުކޮށްލައިގެން ޓެންޒޭނިއާގެ ވެސް ރޮހިންގާ މުސްލިމުން އުޅޭ ސަރަހައްދުގަ ދެން އަދި މި ފަލަސްތީނަށް ފޮނުވުމަށްޓަކާ އަޅުމެން ސީދާ ފަލަސްތީނުގަ ކަތި ނުލެވުނަސް ފަލަސްތީނަށް ކަތިލުމަށްޓަކާ މި ކަތިލަނީ މި އެ މަސްތައް އެ ހިސާބަށް ގެންދެވޭނެ ގޮތް އެ އިންތިޒާމް އޮތީމަ. އެހެންވީމަ އެތަނަށް ގެންދާ މި ގެރީގެ، މި ކަތިލެވޭ ގެރީގެ ހިއްސާ ތަންކޮޅެއް ބޮޑުކޮށް މިއުޅެނީ. އެ ދަތިތަކާ ތަކްލީފްތަކާ އޮންނާތީ އެ މިއުޅެނީ 3000 ރުފިޔާ. އެހެންނަމަވެސް، މިކަން ކޮށްފިއްޔާމު ހަގީގަތުގަ ހަމަ ވަރަށް ބޮޑަށް ބޭނުން ޖެހިފަ ތިބި ބަޔަކަށް ދިވެހިންގެ ފަރާތުން އެކަންތައްތައް މިކަން ކުރަން ބޭނުންވާ ދިވެހިން އެބަ ތިބި ހަމަ މި ގޮތަށް މި އެހީތެރިކަން ފޯރުކޮށްދޭން ބޭނުންވާ ވަރަށް ގިނަ ދިވެހިން އުޅޭ. އެހެންވީމަ މި ފުރުސަތު އަޅުމެން މި ޕްރޮގްރާމް ހަމަ މި އަޅުވާލާފަ މިއޮތީ އިނގޭތޯ. މާޝާﷲ. ދެން އަނެއް ހަމަ ތި ދެ ބޭފުޅުން ވެސް ތި ކުރައްވާ މަސައްކަތަށް ތި ބޭފުޅުންނާއެކު ހަމަ މި މަސައްކަތުގަ ބައިވެރިވެ އެންމެ އަޚުންނާ އުޚުތުންނަށް ހަމަ ދަރުން ހުރި އިނގޭތޯ. އަޅުމެން އަނެއް މި ދިވެހިންގެ ފަރާތުން ހާއްސަ ގޮތެއްގަ އަޅުމެންގެ މި މުސްލިމް އުއްމަތުގެ މާޗަންޑައިސް ހަމަ މި އަނެއް މި އެހީތެރިކަން ބޭނުންވާ ފަރާތްތަކަށް ދިވެހިން މީގެ ނަމުގެ އިސްނަންގަވައިގެން ތިބޭފުޅުން ތި ކުރައްވާ މަސައްކަތްތަކީ ހަމަ ޔަގީނުންވެސް ހިއުމެނިޓޭރިއަން ލެވެލްއެއްގަވެސް އަދި ދީނީ އަނެއް ލެވެލްއެއްގަވެސް ހަމަ ފާހަގަކުރަންޖެހޭ ކަމަށް އަޅުމެން އުއްމީދުވެސް ކުރަން ހަމަ ވީހާވެސް ގިނަ ޒުވާނުން ތި ދާއިރާގަ ހަރަކާތްތެރިވުން އިނގޭތޯ. ދެން ފާހަގަކުރައްވައިފި އަޟްޙާ ޢީދަށް ތިބޭފުޅުން މި އުޟްޙިޔާ ކަންތައްތަކަށް ތައްޔާރުވަމުން ދާއިރުގަ އަނެއް މި ރާއްޖޭން ބޭރުގެ ތިން ސަރަހައްދެއްގަ ތިބޭފުޅުންގެ ހަރަކާތްތައް ކުރިއަށް އެބަދޭ. އެއްވެސް ވަރަކަށް ތިބޭފުޅުންގެ ހަރަކާތްތަކުގެ ތެރޭގަ ރާއްޖޭގެ އެއްވެސް ހިސާބެއްގަ މި ހަރަކާތް ކުރިއަށް ގެންދިޔުމަށް މި ވަގުތު ރޭވިފަ ވޭތޯ؟ އަނެއް މި ފަޔާޒް. އާދެ، މި ވަރަށް ބޮޑު ކަމެއް އިނގޭތޯ ރާއްޖޭގަ ސީދާ ގުރުބާނީ ޕްރޮގްރާމް ގެންދިޔުން. އެ މީގެ ކުރިން އަޅުމެން ސީދާ އަދި މި ޕްލެޓްފޯމް ނޫނަސް މާނައަކީ މި ޚިދްމަތް ޖަމިއްޔާ އުކުޅަސް ހޯޕް މި ޕްލެޓްފޯމް ނޫނަސް ތަންކޮޅެއް ކުރީގަ ރާއްޖޭގެ ހަމަ ތި އަޚުންނާ އުޚުތުންނަށް ފެނިފަ އޮންނާނެ ކަންނޭނގެ ހަމަ ބަކަރި އެއްޗެހި ރާއްޖެއަށް އެތެރެކޮށްގެން އެކަން ކުރެވެމުން ދިޔަ ކޮންމެސް ވަރަކަށް މާލޭގަވެސް ހަމަ ބޮޑު ޕްރޮގްރާމެއް ގޮތަށް. އެހެންނަމަވެސް އެކަމުގަ ވާގޮތަކީ ވަރަށް ބޮޑު ޚަރަދެއް ކުރަން ޖެހޭ، ވަރަށް ތަކްލީފް ބޮޑު ކަމެއް. އަދި ހަމަ އެހެންމެ އެހާ މި ދިރޭ ބަކަރިތަކެއް މިކޮޅަށް ގެންނަން ވީމަ ވަރަށް ބޮޑެތި އޭގެ މި އެ ކާމިޔާބު ކުރެވިދާނެ ކަމުގެ ވަރަށް ބޮޑު ހަމަ މި ކަންސާނެއް އެއީ. އެކަން މި ބޭނުންވާ ގޮތަށް ކުރިއަށް ގެންގޮސްދާނެ. ދެން ހަމަ އެކަން މި ޝިޕް ކުރާއިރުގަ މި ދިމާވާ ތަފާތު މައްސަލަތަކާ އެއްޗިތައް ދެންވާ މި އަޅާލުން ނުދެވިގެން މަރުވުމާ މި ކަހަލަ ވަރަށް ގިނަ ކަންތައް ހުންނާތީ އަސްލު މިވަގުތު އަޅުމެންގެ ހަމަ އެކަންތައް ދަތިކޮށް ހުރުމާ އެކު އަދި ހަމަ އެ އިންތިޒާމެއް ނެތް އިނގޭތޯ. ވަރަށް އުއްމީދު ކުރަން ޖެހޭ ކަމެއް އެއީވެސް އަޅުގަނޑުމެން އަތުން އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެން ގުރުބާނީ ކަތިލެވޭނެ ދުވަހެއް އިނގޭތޯ. އަޅުގަނޑުމެން ހަމަ ވަރަށް އުއްމީދު ކުރާ ދުވަހެއް އެއީ. އާދެ، އަޙްމަދު އިތުރުކޮށްލަން ބޭނުންފުޅުވާ ކަމެއް. މި އަޅުގަނޑުމެން ރާއްޖޭން ބޭރުގަ ޕްރޮގްރާމްތައް ކުރިއަށް ގެންދާއިރުގަ ރާއްޖޭގަ ވެސް ހަމަ ފުދޭވަރަކަށް ގިނަ މަސައްކަތްތަކެއް އެބަ ކުރެވޭ. އޭގެ ތެރެއިން އަޅުގަނޑުމެން މިދިޔަ އަހަރު ޑިސެމްބަރު މަހު ވާނެ ހަމަ ލޯފަން ފަރާތަކަށް ގެއެއް ބިނާކޮށްދޭ، ވަރަށް ހަމަ ނިކަމެތި ހާލެއްގަ އުޅުނު ފަރާތަކަށް. ދެން މި މަސައްކަތް އަޅުގަނޑުމެން މި ކޮށް ނިންމާލީ ގާތްގަނޑަކަށް ކުރު މުއްދަތެއްގެ ތެރޭގަ، ވަރަށް ކުޑަ ހޭދައެއްގެ ތެރޭގަ، އެވެސް ހަމަ ދިވެހި ލޮބުވެތި ރައްޔިތުންގެ އެހީގަ އަޅުގަނޑުމެން މީސް މީޑިއާގެ ވަސީލަތްތަކުގަ ވާނެ ހަމަ ކާމިޔާބު ކަމާއެކު މަސައްކަތް ނިންމާލި ހަމަ ހުރިހާ އިހުސާސްތަކާ، ފޮޓޯތަކާ، ވީޑިއޯތައް ހިއްސާކޮށްފަ. އެގޮތުން ހަމަ މިއަހަރުވެސް ހަމަ ރާއްޖޭގަ އަޅުގަނޑުމެން ހަމަ އެ ޕްރޮގްރާމް ހަމަ ކުރިއަށް އެބަގެންދޭ. ހަމަ ވަރަށް ނިކަމެތި ނުކުޅެދުންތެރިކަމުގެ ހާލަތުގަ ހުރި އާއިލާއަކަށް ހަމަ ގެއެއް ބިނާކޮށްދިނުމުގެ މަސައްކަތް ހަމަ މިއަހަރުވެސް އިންޝާﷲ ހަމަ ކުރިއަށް ދާނެ. އަޅުގަނޑުމެން މިކަހަލަ މަސައްކަތްތައް ކުރިއަށް ދާއިރުގަ އަދި އޭގެ އިތުރުން އިޖްތިމާޢީ ވަރަށް ގިނަ މަސައްކަތްތައް އޭގެ ތެރޭ އެބަދޭ. ގާތްގަނޑަކަށް ބުނާނަމަ، މި ހަފްތާ ތެރޭގަ އެބަދޭ ހަމަ އަނެއް ލޭ ހަދިޔާ ކުރުމުގެ ވަރަށް ބޮޑު މަސައްކަތެއް. އަލިފް އަލިފް އަތޮޅުގެ ހަމަ ދެ ރަށެއްގަ އުކުޅަހާ އަދި ތޮއްޑޫގަ. އެހެންވީމަ، އަތޮޅުގެ ތެރޭގަ ވެސް މި ހައްސާސް މައްސަލައަށް ވެސް އަލިއަޅުވާލައިގެން ލޭ ހަދިޔާ ކުރައްވަން ބޭނުންފުޅުވާ ކައިރި ރަށްރަށުގެ ބޭފުޅުންވެސް ހަމަ ރަށަށް އައިސް ހަމަ މި ޕްރޮގްރާމްގަ ހަމަ ބައިވެރިވެވޭނެ. އަޅުގަނޑުމެން ހިދުމަތް ޖަމިއްޔާގެ ފަރާތުން އެޕްލިކޭޝަނެއް ވުޖޫދަށް ގެނެސް، މި އެޕްލިކޭޝަންގެ ތެރެއިން އަދި އޭގެ އިތުރުން ލޭ ހޯދައިގެން ވެސް މި މަސައްކަތް މި ކުރަނީ. އަޅުގަނޑުމެންނަށް އެބަ ވަރަށް ބޮޑަށް ފެނޭ ހަމަ މީސް މީޑިއާގަ ހަމަ މީހުން ލެޔަށް ސަލާން ޖަހާ މިންވަރު. އެހެންވީމަ، ޖަމިއްޔާގެ މަސައްކަތް އަޅުގަނޑުމެން އަބަދުވެސް މި ގަބޫލު ކުރަނީ، އަބަދު ރާއްޖޭން ބޭރުގަ މި ޕްރޮގްރާމްތައް ހިންގުމުގެ ބަދަލުގަ އިޖްތިމާޢީ ގޮތުން އަޅުގަނޑުމެން އެބަ ޖެހޭ އަޅުގަނޑުމެންގެ މި ހަމަ ރާއްޖޭގެ ހަމަ ބޮޑެތި މަސައްކަތެއް ކުރަން. އެގޮތުން ހަމަ ތަފާތު މަސައްކަތްތައް އަޅުގަނޑު މި ހަމަ އަލިއަޅުވާލަނީ. އެގޮތުން ހަމަ ކުޑަކުޑަ ކުޑަ. މިހާރު ހަމަ މި އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު ޓާގެޓެއް އެއީ ހަގީގަތުގަ ކާމިޔާބު ކުރެވިފަ ހުރި އިސްލާމީ ޚިލާފަތްތަކުގަ ހުރި އިސްލާމިކް ވެލްފެއާ ސިސްޓަމް ވަރަށް ބޮޑަށް ގާއިމް ކުރެވިފަ ހުރި. މާނައަކީ ހަމައެކަނި ދައުލަތަށް ނަގާ ޓެކްސްތަކާ ނޫނިޔާމު ފާޑުފާޑުގެ މި ދައުލަތުން ހުރިހާ ކަމެއް ކުރަން ވެއްޖިޔާމު އެއީ ވަރަށް ބޮޑު ދަތި އުނދަގުލަކަށް ވެފަ އޮންނާނީ ބަރާބަރަށް ކުރިއަށް ދާން. އެހެންވީމަ އަޅުމެންގެ އުންމީދަކީ، އަޅުމެންގެ ބޭނުމަކީ އިސްލާމިކް ވެލްފެއާ ސިސްޓަމް ރާއްޖޭގަ ގާއިމް ކޮށްގެން އެގޮތަށް އެކަން ކުރެވެން. މާނައަކީ މިސާލަކަށް މި ޞަދަޤާތުގެ ތެރެއިން މި އަންނަ ތަފާތު އެހީތެރިކަމާ މިކަންކަމުގެ ތެރެއިން ހިތްހެޔޮކަމާއެކު މި ކޮށްލާ ޞަދަޤާތުގެ ސަބަބުން ރާއްޖޭގެ މިސްކިތްތަކަށް އޭގެ އެހީ ފޯރުކޮށްދިނުމާ އަދި ހަމަ އެހެނިހެން މި އިޖްތިމާޢީ ކަންތައް ފުރިހަމަ ކުރުން. މާނައަކީ ހެޔޮ ހިތުން ދޭ އެއްޗެއްގެ ސަބަބުން، މި ކޮންމެހެން ގަދަކަމުން ނަގާ އެއްޗެއް ނޫން. އެކަމަކު ވެސް ހަމަ ހެޔޮ ހިތުން ދޭ އެއްޗެއްގެ ސަބަބުން މި ވަރަށް ބޮޑެތި ކަން ކުރިން ދާ. މިސާލަކަށް އަޅުމެން މިދިޔަ އަހަރު ތެރޭގަ މިސްކިތްތަކަށް މަރާމާތު ކުރުމާ އަދި މި ސޯލާ ސިސްޓަމް ބެހެއްޓުމާ މި ކަންތައް ސަބަބުން ވަރަށް ގިނަ ކަންތައް ހުންނާނެ ހާސިލު ކުރެފަ. އެކަންތައް ނުޖެހޭ ދައުލަތަށް ކުރާކަށް. ހަމަ އެގޮތަށް މިފަހަރު މި ހަމަ އިންޝާﷲ މި އަހަރު ވެސް ހަމަ ހަ މިސްކިތެއްގަ އެހެންނު އަންނަ ސޯލާ ހަރުކުރުން. ސޯލާ ހަރުކުރުމުގެ ޕްރޮގްރާމްސް އިންޝާﷲ ހަމަ ކުރިއަށް ދާނެ. ހަ މިސްކިތެއްގަ ސޯލާ ހަރުކުރެވޭނެ. ދެން ހަމަ އެއާއެކު ފާހަގަކޮށްލަން ބޭނުން ހަމަ ދިވެހި އެހީދޭ އެހީތެރިންގެ އެހީގަ ރާއްޖޭން ބޭރުގެ ހަތަރު މިސްކިތެއް އިންޝާﷲ ހަމަ މި އަހަރުވެސް ބިނާ ކުރެވިގެން ދާނެ އިންޝާﷲ. އާދެ. ދެން ކޮންމެ ގޮތެއް ވިޔަސް މިކަހަލަ މަސައްކަތްތައް ކުރެވޭނެ އާއްމުންނާ ޖަމިއްޔާތަކާ އަދި ސަރުކާރު ގުޅިގެން ކުރެވޭ މަސައްކަތްތައް ބޭފުޅުންގެ މަސައްކަތުގެ ބަރަކާތް ލެއްވުމަކީ އަޅުގަނޑުގެ ހަމަ ދުޢާ އިނގޭތޯ. އަނެއް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން ދެބޭފުޅުން ހަމަ ވަޑައިގެން އަޅުގަނޑުމެންނަށް ތި ދެއްވި މައުލޫމާތުތަކާ ތިބޭފުޅުން ކުރިއަށް ރޭވިފައިވާ ތިހިރަ ހަރަކާތްތަކުގަ ހަމަ ވީހާވެސް ގިނަ ފަރާތްތަކުން ބައިވެރިވެ ތިބޭފުޅުންނާ އެކު އެކީގަ ކުރިއަށް ދިޔުމުގެ މަގު ހަމަ މި ތައުފީޤު ތަނަވަސް ކޮށްދިނުމަކީ އަޅުގަނޑުގެ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އާދެ، އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑުމެންނަށް ހަމަ މި ފުރުސަތު ދެއްވީތީ އިނގޭތޯ.